아침을 기리는 노래 문태준 시간은 꽃같은 개수의 과일을 나누어 주시네 햇볕, 입술같은 꽃, 바람같은 새, 박, 풀립같은 자물 나는 매일 아침 세매가 한 통의 물을 기러오네 물의 평화와 물의 음악과 물의 미소와 물의 맑음을 내 앞에는 오늘 내가 고를 수 있는 물건들이 있네 갈림길과 건널목 1월 혹은 3월 혹은 9월 혹은 눈송이 첫 번째 분수와 광장 거울 그리고 당신 당신이라는 만남 당신이라는 귀 당신이라는 열쇠